大家好，今天是2023年的8月14日。今天讲一下天灾。中国自古以来呢都是用天灾来衡量一个皇帝，一个君主是不是一个好皇帝。譬如说康熙在位61年，这个无可避免会遇到很多次的天灾的。因为中国又有地震带，亦都是农业国家，长江黄河经常泛滥。所以水灾、地震、蝗灾这些都很容易见到的。还有沿海地区台风问题亦都是严重的。没有办法完全避免有灾患的。但是遇到灾患的时候如何处理呢，就是衡量一个皇帝是不是圣贤明君，这个第一。第二呢，就是有没有长久的长期的预防措施。所以呢曹云这个河宫就是呢衡量皇帝是不是德政的一个基本标准来的。大禹治水以来呢就奠定了一个这样的典范。那如果灾患连连呢，六十几年的治理里面一定是有很多次灾患的。但是很少情况下呢是年年大灾的。小灾一定是有的，因为国家这么大嘛，总是譬如说这里又有蝗灾，那里又有蝗灾。但是如果大规模的是几散几远的，那就是很少见的。咁如果全国有疫情嘅，有瘟疫嘅，又系好少见喎，年年疫情，然后又有水灾，又好少见嘅。咁所以咧，中国传统嘅知识分子咧，就谂咗一套理论出嚟去限制皇权啦。嗰套理论咧就叫天人感应、天人合一。嗱，咁现代去睇嘅，梗系冇科学根据啦。咁但系古代嘅知识分子啦、士大夫咧，佢哋冇办法同皇帝抗衡啊嘛，佢哋就谂咗一套理论出嚟去同皇帝抗衡嘅。一套所谓的五德宗始说，天人感应说，就话呢如果天灾连年，瘟疫又有，水灾又有，然后又有地震，咁呢啲呢就係上天对统治者嘅警示。如果一次唔听，两次唔听呢，就会不断咁警示去惩罚啲人民。人民呢无辜㗎嘛，其实就係借惩罚人民呢去惩罚统治者，话係失德失行。咁呢套就叫天人感应说，或者叫天人合一。咁所以有啲皇帝呢就係、自幼受到圣贤书嘅熏陶啦，都信嘅。就係觉得哎呀每次呢有啲咁嘅天灾呢，然后就走出嚟谢罪。啲皇帝就会万般有罪，罪在朕身。咁通常都係咁样㗎，罪在朕功，罪在朕身。咁就出嚟点都要祭下天啊，道歉啊，就话哎呀我要检讨一下㗎啦，就唔会责任不在我方嘅。古代嘅好嘅皇帝呢就被读书人啊、史官啊评为好的皇帝咧，都会出嚟道歉下嘅。咁皇帝又唔会去前线赈灾嘅，潘文派嘅丞相啊、首富啊，佢哋出嚟赈灾。咁皇帝至少都喺皇宫里面咧，系谢天啊，系谢罪。咁呢个就系古代嘅标准咯，现代又唔同嘅。现代就系科学好多啦，系咪啊？咁所以最近咧，即系发生咗水灾，好严重。呢个水灾喺边度咧？苏丹系发生咗水灾啊！呢个苏丹发生水灾。结果咧，中国啊，官方以及咧中国红十字会咧，就捐款1000万、去救灾。咁啊，引起中国啊，河北咧有好多地方，尤其是咧这个河北啊，即系数百万人系受灾，无家可归。咁啊，引起一啲网民嘅愤怒啦。喂，国内水灾严重，苏丹水灾，苏丹有人话苏丹喺河北边一个县啊，咁点解你即系优先赈灾唔系赈国内，而系赈咗国外啊？咁呢个其实呢屡见不鲜嘅呢个情况。点样屡见不鲜呢，就係、以前试过好多次啦，我就讲过啦，呢个1960年呢就发生大饥荒 ,61 年发生大饥荒。咁我死几千万人嘅大跃进呢，其中一个原因呢，官方宣传就话因为同苏修呢就係、交恶。苏修就係、呢个苏联呢修正主义㗎嘛。史太林呢落台之后呢，死咗之后呢就有修正主义㗎嘛，克鲁晓夫。咁所以就逼呢个中国还债。逼中国还债呢唔係一个完全嘅事实。因为当时中国呢就攞咗好多粮食去阿非拉兄弟度捐助。因为本来呢就同呢个嘅苏联係一面倒嘅。所以一面倒时期就係、呢个49至到60年前就係、一面倒嘅时期。咁呢个一面倒呢就完全係靠苏联嘅。所以同苏联交恶之后呢就要想办法团结阿非拉兄弟喎。以稳住咧佢国际嘅声望，亦都好重要。希望可以加入联合国啊，希望可以咧即系驱逐呢个中华民国，因为中华民国一直去到1971年咧，仍然系联合国成员，更加系联合国常任理事国嚟噶嘛。咁所以佢要驱逐咧，就一定要团结阿非拉兄弟，捉一盘大棋喎。咁所以
饿死几千万人咧嘅时期，仍然都要捐助，呢个系第一个。第二个咧就系即系呢个而家苏丹系受灾，河北亦都受灾。咁河北受灾，我上次又讲过啦，雄安新区啊都系水浸连连，但系咧就冇完全淹没，因为清华大学嘅教授咧，其实咧几年前已经讲咗，雄安新区咧系低洼地，系唔适合发展嘅。如果要发展咧，就会好大问题嘅。咁啊，结果而家咧就为咗保住雄安啦。啊！令到北京咧，故宫六百年未试个浸啊，都浸咗。河北啊，其他地方咧就系要浸。自古以嚟嘅啦，所以风雨同心，人民至上，习近平同志为核心嘅党中央咧，坚强有力指挥北京啊！吓、啊，防汛抗洪救灾、啊，你睇下，即系几伟大啊！但系咧。即系前几任嘅总理啊、主席啊、胡锦涛啊、温家宝啊、江泽民啊、朱镕基啊，都经常上前线救灾。咁但系习主席以嚟咧，就真系好少见啦。李克强都有嘅，而家李强又冇出现咗喺呢个河北嘅救灾前线，习主席都冇。咁啊，当然佢北京受灾，佢喺北京生活都可能系代表咗系出现前线嘅，但系呢个唔重要啦吓。呢、这个有啲网民咧就有啲愤怒。咁啊，網民有啲憤怒咧，即係都可以理解嘅，人之常情啊，係咪？因為佢哋係災民嚟噶嘛。但係結果咧，就係啲官媒、綠媒啊，就俾人發現到佢抓包喎、啊，就係、是、抗洪啊，吃飯時一名小戰士吃住碎啊。其實呢個咧就是、以前咧已經係貼過一次噶啦，以前嘅消防員咧喺其他地方度，結果又俾人捉咗，話喂8月3號啊，河北日報就係移花接木喎、啊。咁然後咧呢、這個出處其實係人民日報噶、啊。咁又俾人哋捉包，咁更加咧喺呢啲嘅情况啊，多难兴邦啊嘛，啲人咧梗系会嬲嘅，梗系会愤怒嘅，咁所以微博、微信咧就有好多呢啲文章去表达咗出嚟，吓咁啊，然后呢个华北水灾400万人，官员咧救灾啊，啊混乱就要问责，咁呢啲都系无可避免嘅，你疫情都系啦，系嘛 ，COVID-19 都系要问责嘅，咁但系令到人哋咧，即系呢个唔系一个有言论自由的国度嘛，你的言论自由只可以用一次，用两次、三次咧就冇咗啦。咁所以咧，自古以嚟都系咁嘅，借古讽今。杜甫咧就有《兵居行》啊嘛，《兵居行》咧就明明系讽刺唐明皇、唐玄宗咧就穷兵黩武，啊西北咧就即系经营呢个嘅啊中亚地区，南边咧就经营南朝啊。结果咧年年征战，咁所以咧杜甫就写咗《兵居行》咧，就话。汉武帝啊，点样啦、啊？君不闻汉家山东二百州，千穿万落山荆棘，仲有剑斧把锄犁，和生龙谋无东西。就系咧，利用讽刺汉武帝，其实就批评呢个唐玄宗啊。啊，居伦伦，马萧萧，行人弓，战国在腰。夜阳妻子走相送，尘埃不见咸阳桥啊嘛，系讲到几悲哀噶嘛。咁呢个自古咧都系咁样噶啦。咁所以咧，而家咧喺几日咧，微博咧我睇到啊，微信又系有啲人咧。是 call 翻呢个1946年啊，民国35年啊，《新华日报》啊嘅社论啊，就系讲一党独裁，遍地是灾。其实疫情嘅时期已经有啲人系转载呢篇文嘅啦。咁结果咧，而家咧又有人转载，我见到好多，因为我哋有一个微信群啊嘛，个微信群系其他学者有200-300位学者，成日喺度贴文，佢哋唔方便讲自己嘅言论，就贴咗呢啲文出嚟，咁都有啲发人心声嘅。他就说打开我国的地图啊，睁眼一看，国民党一党专政下的地区呢，哪里没有灾荒啊，但是报纸材料上看啊，就非常严重啦，全国有好多灾荒，实在惨不忍睹。咁呢度呢新华日报在1946年呢就将一党专政同灾荒系挂钩咗。因为灾是难免的，天灾难免的，但人祸呢就可以避免的。他就说国民党啊就救灾不力啊，令到天灾雪上加霜，咪人祸咯啊！咁所以即系佢里边举咗好多例子啦，啊以农立国嘅中国啊，喺咁样嘅农村大破产里边咧，喂，国民党面对住天灾咧，仲话中国经济冇危机，仲走出嚟唱好啊，又话要正能量，要正面看待，唔好负面，唔好唱衰中国，要说好中国故事，国民党都讲呢套噶。咁啊，当时咧共产党就话咁系骗人啫，冇经济危机完全系骗人啫。是国民党一党领导啊，毫无办法解决下自欺欺人的手法。哇，这篇文章真是很独到。我都成日说呢，党媒官媒呢成日讲的是真理。只是呢，他就是一只手指指着，三只手指指着自己。
即係佢就將嗰啲真理就批評人哋，就唔去講自己，就冇咗傳統中國文化咧三省吾身嘅呢個優良傳統啊。咁佢又話點解有天災啊、敵藝啊，即係日軍啊破壞就係啦。咁冇辦法啦，國民黨唔去嚇、啊，即係嗱冇辦法阻擋日寇喎、啊。點解冇辦法阻擋日寇啊？就是、因為其中一個原因有人敵後遊擊啊嘛。嚇、啊，敵後遊擊就唔係遊擊日本咁簡單喎、啊。敌后游击主要系游击呢个嘅国民党啊，扩大苏区啊，你睇睇共产党八路军嘅地图就知啦。啊，咁啊喺呢个抗日战争嘅时期咧，国军喺前面打大战，啊后边咧就有呢个苏区嘅扩大嘅发展，咁呢个就系咁样啦。咁但系咧，佢其中另外一个咧就系话日本俘虏啊，110,000俘虏啊嘛。喂，中国已经灾荒啦，你仲要俾啲俘虏咧系食饭？但系如果你唔俾俘虏食饭，唔通好似项羽咁啊，好似秦兵咁啊？在长平之战悭杀几佢哋啊，咁唔得噶嘛，系咪啊？咁呢个即系反人类喎、啊，喺二次世界大战后就唔能够接受、啊。如果国民党系咁做嘅话咧，就死路一条咯、啊。咁你要遣返翻呢个110,000嘅俘虏，亦都唔系容易啊，好多经费啊。同埋坦白讲，110,000嘅俘虏咧，嗰啲好多都系中国人嚟嘅，嗰啲系汪伪政权嗰啲军队嚟，就唔系完全系日本人嚟嘅。咁所以佢就话：喂，你唔好，俾佢哋食，搞到我哋嘅国民冇饭食、啊，110,000人。咁加上咧，国军自己都要食粮啊嘛，所以话军粮、夫粮咧负担太重啦。军粮就系国军啦，夫粮就系110,000俘虏嘅粮食太重喎、啊，咁、啊、所以佢哋又随意巧立名目啊，苛征人民。咁呢个系国民党咧失败嘅其中一个原因啦，因为国军下边嗰啲下层官员咧好多都系军阀投降而嚟嘅，咁所以咧。国民党中央其实冇办法完全有效控制，咁但系佢就话：，诶、哎，咁呢个都系一党专政嚟嘅，咁啊，当然佢又唔明白啦，因为其实就系党内有党，下边嗰啲军阀咧，蒋介石政府咧系冇办法完全控制，吓、啊，即系唔好讲啲咩，李宗仁都控制唔到啦，白崇禧都控制唔到啦，张学良都控制唔到啦，如果张学良控制到，又唔会共产党后来席卷天下啦嘛，系咪？咁所以呢个佢就诶、哎，无论如何就怪责，呢个系同一党专政有关嘅，唔系其他嘢。国民党一党专政的政府呢，一方面否认的经济危机，一方面呢对救灾完全依赖外国啊，这个很厉害啦。如果你读过唐山大地震，再读埋李自衰医生回忆录呢，你就大概明白了。1976年呢，毛泽东逝世前呢就发生了唐山大地震。所以钱江在唐山大地震那本书里面呢就描写到很凄凉，因为啲灾民呢一方面呢听到毛泽东的死讯，一方面呢又救灾不力，饿死好多人。其中一个原因咧就系党中央啦，当时毛泽东都垂垂老矣噶啦，李自衰医生都话毛泽东有份参与嘅，咁但系四人帮系为主啦，吓就系、是、拒绝联合国嘅救援，拒绝国际红十字会嘅救援，因为自力更生嘛，要面子啊嘛，吓要面子就拒绝救援，结果咧唐山大地震咧就成为咗近代史啊最严重嘅灾难，其实好多咧都系因为药物唔够，地震啊固然死人啦。瓦砾下固然系死人啦，药物唔够系其中嘅原因，帐篷唔够，物资唔够，干净水唔够，呢、这个粮食唔够，咁所以拒绝救援咧就系人祸。唐山大地震本身就系天灾，咁呢个其实故事不断咁发展啦，都话江月年年只相似，人生代代都无穷已，就系咁解，不断咁重复嘅。咁国民党嗰阵时系咁嘅，一方面咧，佢又调翻转。是依赖外国救灾，而家中共咧就唔要外国救灾，所以发生唐山大地震。啊，咁而家再进一步咯，中国有水灾嘅时候就捐助阿非拉兄弟，捐助苏丹。咁而家国内都唔系冇嘅，咁啲网民啊放大咗啫。啊，咁啊都有救灾嘅，其实你见到，但系相对喺而家救灾嘅时期，你同一时间就捐助俾阿非拉兄弟，人哋梗系火上加油啦，人哋梗系心里边不是美意啦。咁所以微博、微信里边咧一片嘅骂声，咁我哋喺个 group 里面咧就睇到嘅，咁但系嗰啲学者就讲得好远位，咁但系讲得好直接嗰啲咧就好快被封号封像啦，啊，然后就查水表啦，啊，然后咧，灾情过后咧就好似旧年白纸运动咁啦，就慢慢上门咧就系查吓寻隐滋事，咁最后佢哋就冇晒声啦，所以言论自由佢哋有嘅，用完呢一次之后咧就会冇咗，咁呢个都系好可悲，咁所以呢、这个中共嘅一党独裁。遍地是災呢個文章，我認為佢講嘅係真理嚟嘅，有道理嘅。咁但係就係好可惜啦。如果能夠用呢一種標準去睇翻自己，咁啊呢、这個世界咧就會更加美好嘅。
咁佢最后讲咩咧？佢嘅结论就系、是：喂，国民党同埋反动派啊，内战同埋维持一党专政嘅政策咧，系建立喺饥饿同埋灾荒嘅。吓、啊，呢啲灾荒救治嘅根本咧办法，只有国民党确定和党派一起走上和平民主嘅道路时咧，要多党啦、啊，系咪？点解要多党啊？就系、是、互相去监视，互相去监督啊嘛。虽然多党效率啊低，你睇下英国、美国咁成日互相咧系攻击，系咪？互相挞伐，咁但系咧可以监督佢咧效率咧系低嘅，但系监督唔好有大嘅灾难出现。所以睇下你点选择啦，宁愿咧系高速嘅灾难，高速嘅灾难可以高速嘅发展嘅，新加坡咪高速发展咯，朝鲜咪高速嘅灾难咯，你系纯凭运气啊，还是宁愿效率低，好似做咩都唔系好做得成，不断要咨询，不断要争拗，但系咧？唔会有啲极严重嘅灾难，即使有，好似英国咁，好似 COVID-19 疫情嘅时候，美国都系啦，死好多人，都全民共识一齐受灾啊嘛！啊，喺自由同埋呢个疫情嘅情况底下，啲人系宁愿拣自由啊嘛！呢、这个都系人民嘅选择，咁睇下你点样去理解啦，系嘛？咁啊，今日导读咗呢篇《新华日报》嘅真理式嘅文章，咁希望大家受到启发，受到感染啦。咁最后呢就係尋日呢我就係拍咗一条片讲呢个香港楼价同英国深圳楼价比较。其实都係我讲得好客观喎，我喺片里面最后一秒钟最后一分钟里面都讲到，我话自住问题都唔大嘅，係咪呀？即係如果你諗住呢买楼呢升值呢，以前啲人呢买楼就供楼升值保值㗎嘛，有呢一种咁嘅思想嘛。咁呢一种就过时㗎啦。但如果你又买楼自住呢，你又尤其是可以一炮过啦，唔使要供楼啦，咁问题唔大嘅。呢、这个因为始终你出去租楼都要钱㗎嘛。咁但有啲人就係可能冇听到最后啦，就曲解咗个意思。咁但我里面有讲错咗㗎，我又讲错咗。我听緊我上载条片，我即刻发现自己讲错咗。但嗰阵时已经好夜啦，我就冇办法完全处理到。我又抽起咗条片里面嘅40秒。我讲错咗咩呢？就係、是、人民币对港币嘅汇率。我就打字打错咗港币对人民币嘅汇率。我两者调转咗。咁所以我后来又更正返。第二嗰晚我即刻用文字更正返嘅。咁但係即係呢个造成咗误解，咁非常之抱歉啦。OK， 咁今日讲到呢度，咁希望大家喜欢啦。OK， 咁收费平台 Patreon 呢里面仲有独家嘅资料，有文字版。文字版通常就会精细一啲嘅，我亦都会修正一啲，同埋有呢个嘅独家课堂啦 ，VIP 会员咧可以无限重温独家课堂，里面曾经有中国经济史嘅课堂可以重温啦，中国史学名著啦、史记啦，仲有大量嘅哲学课堂啦。九月份咧我就会再开新课嘅，咁啊而家就筹划紧，咁啊到时过两日咧就会投票俾大家睇下上咩课，好嘛？今日讲到呢度，多谢大家支持，拜拜。